হ্যালো দর্শকবৃন্দরা, আপনারা দেখছেন, আমাকে দেখছেন, আমি তরমুজ আলী। আমি ইতিমধ্যে একটি নিয়ে এসেছি big breaking news. নিউজে জানা গেছে যে ভেন্ডির কেজি হয়ে গেছে 100 টাকা। মানুষ ইতা এখন বাঁচিতা কিলা, জিন্দেগি বন্দেগি। ইতিমধ্যে আরো একটি big breaking news আছে, এটার মধ্যে আমাদের লাইভ রিপোর্টিং করছেন রিপোর্টার হরকত আলী এবং ক্যামেরাম্যান বরকত আলী। নমস্কার, আসসালামু আলাইকুম, সত শ্রী আকাল। বন্ধুগণ, ফার্স্ট টাইম লইয়া আইছি ফানি শিলচরিত থাকি আমরা একটা live breaking news. Breaking news অইলো গিয়া লাইভ সুইসাইড। আমি রিপোর্টার হরকত আলীর লগে আমার ক্যামেরাম্যান বরকত আলী। আপনারা ফার্স্ট টাইম দেখতে পারবা বরাক ভ্যালির ঐতিহাসিক শহর শিলচরর মধ্যে লাইভ সুইসাইড ফরেনারর। আপনারা অনেক সুইসাইড দেখছইন, অনেক কিছু দেখছইন, কিন্তু লাইভ সুইসাইড মরা দেখছইন না। এই মরা দেখবার লাগি আমরা আইছি লঙ্কেশ্বর গেরামো। গেরামো আইয়া আমরা হুনতে পারছি যে ইনো একটা ফরেনার সুইসাইড করতো, যার কারণে আমরা রিপোর্টিং করার লাগি আইছি। আমরার এই রিপোর্টিংটা অনেক লাইভ অইবো আপনারার সামনে, আর আপনারা দেখতে পাইবা লাইভ সুইসাইড কিভাবে হয় এবং কি ধরনের হয়। তে আমরা আপনারারে দেখাইছি যে লাইভ সুইসাইড করি, বরকত আলী, ও দেখরে নে, নাই তো দুইটা ফুটকি উন্দা করি, ভাই, কিতা চাই, তারে জিগাইলে লাইভ সুইসাইড খানো দেখতে পারবো। চলো, ক্যামেরাম্যান বরকত আলী, চলো। এই তো কিতা এই ভাই, হাই নে, নে, নকল, হাই নে, নে, নকল। কিগু বা? গরম অই যাচ্ছে তার লাগিতে। ইনো কিতা ফুটকি উন্দা করি দেখরা? ইনো মরা। এ, মরা দেখরে বেটা, তোর নাম কিতা? আমরা দুই ভাই, জগাই আর মাদাই। ইয়া মালিক, নামর মাঝে তো বাড়ি, তে ইনো কিগু মরছে? বাকিও নাই, মাঝে নামও চিনি না, মরা পাইছে, দেখিয়া, দেখিয়া, ডিস্টার্ব দিও না, ডিস্টার্ব দিও না। ইয়া মালিক, ইয়া মালিক, এই যে বরকত আলী, আগে আমরা মরা গো কাবার করি লই, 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 তুমি মরা দিকে বাড়ি যাও, বাড়ি যাও, বাড়ি যাও, বাড়ি যাও, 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 বাড়ি যাও, বাড়ি যাও, বাড়ি যাও। চলো আমরা দেখাই আর আপনারা সবরে একদম, ইয়া মালিক, ই ভাই কিতা রে, বরকত আলী, ও ভাই তোরা দেখা তাই। অত শুনশান জাগা, অত জাগা অইলো গি শুনশান, আর লগে আছে কবরস্থান, মানে বালা চুজ করছে মরা, নেনাটায় মরার লাগি। চলো আমরা এখন আপনারে ভিউয়ার্স অকলরে দেখাইমু, আমরা দর্শকবৃন্দ অকলরে দেখাইমু লাইভ সুইসাইড, মানে লাইভ মরা। কবরস্থানো তো স্যান্ডেল খুলিয়া যেতে পারে না। ইয়া মালিক, উঠিতাম কি নাই রে ভাই, আল্লাহ, রিপোর্টার কি যে বানাইছে আমারে। বরকত আলী, মাল তো পাইলিছি, তোরা ক্যামেরা গো আমার দর্শক অকলরে দেখাও ভাই দিয়া। ইয়া মালিক, ও তো এন্ডার লাখান দোলা সুবরা, কান থাকি আইছে রে বাবাই। পিঠর মাঝে আবার ব্যাগ স্যাগ লাগাইয়া। বরকত আলী, তুমি লগে রাখো, ক্যামেরা একদম পুরা জুম করি ফোকাস করি ধরিও, যাতে আমরার ফানি শিলচরর ভিউয়ার্স যারা আছইন সুন্দরভাবে দেখতে পাইন এই ঘটনাটা, লাইভ ঘটনাটা। তো চুলে বুলে বাল বাচ্চা মানে সারাটা দোলা বানাইলিছে বরকত আলী। ভিউয়ার্স অকল দেখতে পাররা, ফার্স্ট টাইম ফরেনারে সুইসাইড করার লাগি আইছে আমরার লঙ্কেশ্বর গেরামো। ইলা সুইসাইড আপনারা কুনুদিন দেখতে পারছইন যদি, তাও আবার ফরেনার। কিন্তু এখন তার হয়তো মাথা গরম অইতে পারে, তারে থুড়া নরম করবার লাগি তারে প্যারসে মাতিতে লাগবো। Excuse me. Excuse me. Excuse me. এই কি করি, এই গরম অই গেছে, আবার দেখি গরম অই যায় রে ভাই করি। আপনারা দেখতে পাররা কিলা গুছার মাঝে চাইছে আমার দিকে, এবং হে মরার লাগি কত উত্তেজিত অইছে দর্শকবৃন্দ অকল। উত্তেজিত অইয়া মরার চেষ্টা করের, কিন্তু আমরা মিডিয়া, আমরা কুনুদিন এইসব অসামাজিক কার্যকলাপ আমরা করতে দিতাম না, এবং তারে জিগাইতাম তার বেদনাটা কিতা, তার দরদটা কিতা। আমরা এরপরে সিদ্ধান্তত যাইমু, হে কুন পারপাসে মরতে চার। যখন আমরা আই গেছি এই লাইভ সুইসাইড দেখার, দেখতে পাররা আপনারা ফরেনার নাগরিক, আমরার দেশো আইয়া লঙ্কেশ্বর গেরামো মরতে চার, কিন্তু আমরা মিডিয়ার মানুষ, আমরা কুনুদিন এই অসামাজিক কার্যকলাপ আমরা করতে দিতাম না, এবং তার বেদনাটা কিতা, তার দরদটা কিতা আপনারার সামনে তুলিয়া ধরতাম, এবং তার বিচারটা পাওয়াই দিতাম, তার উচিত ন্যায়টা পাওয়াই দিতাম, ইনসাফটা পাওয়াই দিতাম। ভাই সাহেব, ভাই সাহেব, ইস, ই মাতর লগেও খালি কে বা কিতার লাগি কও, আমি তুমারে বাঁচাইবার লাগি আইছি। ফানি শিলচরিত থাকি নিউজ রিপোর্টার, আমার নাম অইলো গি হরকত আলী, লগে ক্যামেরাম্যান বরকত আলী। নিউজ চ্যানেলটা লইয়া আইছো, খুব ভালা অইছে। আমার একটু মরার কথাটা শুনো আর আমার ছাড়ো। ইগু মাতিতে চোখ মুজি যায় রে বা বরকত আলী, ইগু তো রোজ মনে জারিতে পারে না আমার লাগের। কিন্তু এরে, তুমার নাম কিতা? এলডো। ইতা কি জাত নাম রে বা বরকত আলী, বলডো সলডো কিতা নাম কিতা? কিতা কব, কিতা কব, কিতা নাম খালি কই, উল্টা উল্টা মাত মাতো। আরে না, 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 তুমার নামটা সুন্দর করি কও। আমার নাম বা এলডো। ও এলডো, এলডো, বরকত আলী, তে দর্শকবৃন্দরা আপনারা দেখতে পাররা, ইখানে এলডো আইছইন, বাড়ি কানো? বাড়ি অস্ট্রেলিয়াত। ইয়া মালিক, অস্ট্রেলিয়াত থাকি অনো মরাত আই গেছে, দেবা লঙ্কেশ্বর গেরামরে ফেমাস করি দিতা করি, কিন্তু আমরা মরতে দিতাম না, যতক্ষণ পর্যন্ত আমরার জান আছে, প্রাণ আছে। তে এলডো, আপনে কুন কারণে কিতার লাগি মরতে চাইরা? আমি অখানর মাঝে থাকতে আমার একটা মেয়ের লগে চ্যাট অইছে। আইজ 3 মাস ধরি একটা চ্যাট অইছে। আজকে আমার মিলার ডেট আছলো। আমি আইয়া ইনো দেখতাম পারছি, ই যে মেয়ে ইগুর দেখলে দোষ নেই আর মা। হ্যাঁ? কিতা কয় রে বরকত আলী রিপোর্টার? দর্শকবৃন্দ হুনতে পারছো নি, অনলাইনর প্রেম করিয়া 10 নেনার মাল লাগিয়া আই গেছে মরতো। কিন্তু এইটা বুঝবো নি কুনু, এ তো ইংলিশ মানুষ, আমি বুঝাই। তে ই 10 নেনার মাল লগে তুমার প্রেম পিরিতি অইলো কিলাইন বা বেল্ডো? আমার ও তো চ্যাটিং অইছে। চ্যাটিং? চ্যাটিং। মানে কিলান চ্যাটিং? ও তো মোবাইলর মাঝে একটা হোয়াটসঅ্যাপে চ্যাটিং অইছে। আচ্ছা, এখন তুমি দেখতে পারছো যে 10 নেনার মা, এই 10 নেনার মার শুভ নামটা কি? এন্ডারুন নেসা। ইয়া আল্লাহ, মারিলিছে জানি। এন্ডারুন নেসার লগে তার ভালোবাসা অই গেছিল রে বা বরকত আলী। দর্শকবৃন্দুরা আপনারা দেখতে পাররা, মায়ারুন, কলজারুন, এখন এন্ডারুন নেসা অই গেছে। এলডো বাবু, আপনার যে এন্ডারুন নেসার লগে ভালোবাসাটা অইছে, যে 10 নেনার মা হুনছইন, আপনে এই সিদ্ধান্ত কিতা নিছইন? এখন তো আমার মরা ছাড়া আর কুনু গতি নাই। ইস, দর্শকবৃন্দুরা আপনারা দেখতে পাররা, অত সুন্দর সুগরা দেখো, তার চুলে দাড়িয়ে বালে সারাটা লোলা, কিন্তু এর বাদেও এন্ডারুন নেসার লগে হে ভালোবাসা করিয়া 10 নেনার মা যখন বুঝ পাইছে, এখন হে যার মরি যিত, কিতা করতো? প্রেম পিরিতি বড় জ্বালা রে বন্ধু, প্রেম পিরিতি বড় জ্বালা। আমরা এলডো বাবুরে যেলা পারি অলা বুঝাইমু, এবং আপনারা যে ভিউয়ার্সগুলা দেখরা, যে আমার ফানি শিলচরি নিউজটা দেখরা, আপনারা এই অনলাইন প্রেম থাকি সতর্ক থাকবা। এখন দেখি আমরা এলডো বাবুরে বাঁচানি কিলাইন যায়। তো এলডো বাবু, আপনে কুন পারপাসে মরতা এবং মানে কিলাইন মরার সিদ্ধান্ত নিছইন? জের খাইয়া মরতা, আগুনো জ্বলিয়া মরতা, পানিত ডুবিয়া মরতা, কিলাইন মরতা? ইজ্জত মরা আমি এলকু মরতাম না, আমি এলকু ফাঁসি লাগি মরমু। ইয়া মালিক, ফাঁসি লাগি আমরার এলডো বাবু মরি যিতা, কিন্তু ইনো তো দেখিয়ার এক বড়ই গাছ আর আম গাছ, রশি তো আর দেখিয়ার না। আপনে ফাঁসি লাগার জাগাটা সিলেক্ট করছো নি? ওই। কুন জাগাত, আমরারে দেখাইতে পারবা নি এই বাম্পার জাগাটা যেখানো মরতে চাইতরা আপনে? ও তো আমার লগে আও, দেখাইমু। তো দর্শকবৃন্দুরা, আপনারা দেখতে পাররা, আপনারা এই মরার জাগাটা দেখাইমু, যেখানো এলডো বাবু অস্ট্রেলিয়ান নাগরিক, যিনি মরতে আইছইন, এই জাগাটা দেখার লাগি আপনারা সবাই প্রস্তুত থাকইন, যেখানো তাইন গিয়া মরি যিতা চাইছলা, যেখানো তান প্রাণ যাইতো আছলো, কিন্তু কুন জয় আমরা এই রিপোর্টিং পাইলিছি এবং তান মরার থাকি বাঁচাইবার চেষ্টা করমু। জোরে মাতিলে তো হুনিলিবো, তাইলে মরি যিবো আবার। এর লাগি আপনারা বুঝতে পারবা, আপনারা জাগা তো দেখানি চাইয়ার আমরা, আমরার লগে আইবা, আমরার লগে বনিয়া থাকবা এবং পিছে দিয়া মানুষ তারারে মজা লইতরা, হে মরতো কিলাইন দেখতা করিয়া, কিন্তু মরার জাগাটা দেখবার লাগি আপনারা রেডি অই যাইন। পাহাড় পর্বত লামিয়া যাইয়ার যে জাগার মাঝে এলডো বাবু মরতা আছলা, এই জাগাটা দেখবার লাগি আপনারা রেডি থাকইন। আপনারা লাইভ সুসাইড দেখতে আছলা, লাইভ মৃত্যু কিলাইন অয় মানুষর দেখতে আছলা, এবং যেই জাগাটা দেখইন, এই খতরনাক জাগাটা দেখাইবার লাগি আমি পাহাড় পর্বত লামিয়া খালি পায়ে স্যান্ডেলে লামিয়া যাইয়ার আপনারারে দেখাইবার লাগি। এখন দেখতে পারবা, ইরে, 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 বরকত আলী তো কাতল দেখি রে বা, কাতল অই যিত নি হে কাতল। আমরা এই জাগাটা পাইলিছি, যে জাগার মাঝে এলডো বাবু মরতা আছলা এবং এলডো বাবু, এই এলডো বাবু গলাত রশি লাগাই দিছে রে, বরকত আলী জলদি, জলদি, জলদি। এই এলডো বাবু, রশি খুলো, রশি খুলো। খুলিতাম না, আমি খুলিতাম না, আমি খুলিতাম না, আমার শাড়ি দিয়ে মরতাম। না, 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 মরিও না, মরিও না। আচ্ছা, ই রশি দিয়া বরকত আলী, হে কুন জাগাত লাগাইছে রে? আসমানো ফাঁসি লাগাইছে না কিতা? দূর বেটা, কুন কিতা আছে, আমি কিতা গাছো লাগাইছি ফাঁসি, দেখ। ই কিতা গাছো লাগাইছে বরকত আলী? গাছও তো দেখতে লাগবো, ইনো তো দেখিয়ার না, চাইরো বায় দেখি সুনসান আর খালি, দেখি গাছও তো কাইছাই না আমরা, কুনবায়, কুনবায় গাছ রে বা। আর বরকত আলী, আমরা যে গাছো ফাঁসি লাগি মরবার লাগি এলডো রেডি অইছিল, এই গাছটা পাইলিছি। ভিউয়ার্স অকলরে এই গাছটা আমরা দেখাইতাম এবং যারা যেন গাছো ফাঁসি লাগি মরতে চায়, তারার লাগি একটা সবকও শিখাইতাম। গাছটা তো আমরা পাইলিছি। এই দেখো, এই সুন্দরটা গাছ। এই, কিতা রে করে? কিতা কাম করলো রে? এটা মারাও না, হে কত গাছে ফাঁসি লাগি মরিয়া। কতখান কষ্ট করার নি আমরার লগে। ও ভাই দেখো, রশি বান্ধিছে দেখ, কথা দেখতে দেখ। দেখি রে বরকত আলী, ওগু লো। ওগু তা লো, আজ হেটার ঘরর হেটারে আজ হেটাই লইতাম মজা আমি। ওই হেটার ঘরর হেটা বা উঠছাইন, উঠছাইন তুই। ও ভাই দেখ, কিতা, কিতা, কত গাছে ফাঁসি লাগি, কত গাছে, কত গাছে, কত গাছে, কত গাছে ফাঁসি লাগি মরতে। আমি ভাই, হল্লা রে হল্লা। দেখি বে। ও ভাই, ও দেখছো নি? ও তা বালর রিপোর্টিং করে, তা করি আমারে রিপোর্ট দিছইন। আর ও লীলাটা করতে হে, ও কইছে তুমি আব্বা, কচু গাছে ফাঁসি লাগি কিলাইন মরবো। ইস, বড় কষ্ট করছি, গরমর মাঝে খালি পায়ে দৌড়াইছি। তে আপনারা নিউজটা যদি ভালা লাগে, তে আপনারা ওটা লাইক সেভ করবা দয়া করিয়া। কুনু ফুরিন্তর লাগি কচু গাছো বালা ফাঁসি লাগি মরবা না, এবং মরাটা কুনু রকমর সিদ্ধান্ত না। প্রেম প্রীতি করুক্কা ভালো কথা, কিন্তু প্রেম প্রীতির লাগি নিজর জন্মদাতা মা বাপ অকলরে ফাউরিবা না, ভাই বন্ধু অকলরে ফাউরিবা না, এবং ইটা হেরান করাইলিছে, মাতিতে পারিয়ার না আমি। বন্ধুরা, আপনারা সর্বপ্রথম আমরার এই ফানি ভিডিওটা বানাইছি আমরা, আমার লগে আছে ক্যামেরাম্যান তথা আমার পেজর অ্যাডমিন সনি সিড মজুমদার। আর আপনারা যদি আমরারে উৎসাহ দেইন, তাহলে আমরা এইভাবে বিনোদনের জন্য, এভাবে আনন্দের জন্য আরও ভিডিও লইয়া আইমু। এবং অশেষ ধন্যবাদ জানাই আমি আমার সকল ভিউয়ার্স তথা আমরার বরাক ভ্যালি যারা যারা আমরার এই বাংলা ভাষার নাটকগুলা দেখইন, দয়া করি আমরার চ্যানেলটাও ফানি শিলচরটা সেভ করবা, ইউটিউব চ্যানেল সাবস্ক্রাইব করবা, বেল আইকনও টিপিয়া রাখবা, যাতে ইলা নয়া নয়া নাটক আপনারা দেখতে পাইন। ধন্যবাদ।